왼살 그리구시 랭에 저희 떠나지 마요라는 곡은 저희 지금 못 온 박경 씨가 작곡, 작사, 프로듀싱 한 곡이고요. 작곡하고 힘들어갖고 못 왔구나. 문제 풀러 갔습니다. 왼살 그리구시 랭에 멋있는 척 말고 힘 빼기 자방에서 힐끔힐끔 되지 이미 정신이 다 팔려 매직 손을 머리 위 태양도 가리 머리나버리 멀리 멀리고 자리 지켜 애들은 다 비켜라 비켜 동그라미처럼 멀쩍 경희 오빠 파트 지훈 오빠가 한 건가요? 네네네 제가 이제 약간 빙의를 해서 해보려고 했는데요. 재밌으셨는지 모르겠습니다. 와 일단은 음 올해 구경끼만 하고 저 이래 Shall we dance? Shall we dance? 에러 에러 에러